โดยเฉพาะตี้อำเภอวังเหนือเนาะ วันนี้อาตมามาอยู่ตี้อำเภอวังเหนือ หลายคนว่าเหาะมากาอี้หรอ บ่ได้เหาะมาเนาะ ศรัทธา ถ้าจะเหาะก็ว่าเหาะต่ำๆ นะ เหาะเลี่ยดินมานะ ก็นั่งรถมาจากอันวัดบรรพตสถิต อาตมาไปแจกของวันนี้เนาะ เอาเล่ากิจกรรมวันนี้ก่อนก็แล้วกั๋น วันนี้ได้ตั้งใจ๋ว่าจะไปจ้วยปี้น้องผู้ประสบภัยน้ำท่วมในพื้นที่ของตำบลเวียงต๋าล คือบ้านห้วยเรียน บ้านห้วยเรียน บ้านปางโป่ง ปางทราย บ้านแม่ต๋าล แม่ต๋าลน้อยนะ ตั้งใจ๋ว่าจะไปจ้วยพื้นที่ตี้นึ่งเนาะ ก็คือบ้านห้วยเรียน บ้านแม่ต๋าลน้อย บ้านปางโป่ง ปางทราย แล้วอีกจุดนึ่งตั้งใจ๋ว่าจะไปจ้วยตี้บ้านโป่งใต้ บ้านโป่งเหนือ บ้านโป่งใต้ บ้านจูด บ้านจูดทุ่ง บ้านจูดใต้ แล้วก็บ้านจ๋ำ อันนี้คือเป้าหมายตี้จะเดินทางในวันนี้ ตี้มีเป้าหมายตี้ปักหมุดไว้ก็เพราะว่าในพื้นที่ดังกล่าวนั้น ศรัทธาญาติโยม ในพื้นที่ดังกล่าวนั้นมีปัญหาอุปสรรคนักมากนะ วันก่อน ตะวาเมื่อแลง อาตมาลงพื้นที่ไปตี้บ้านจูดใต้นะ น้ำขึ้นก๋างขานะศรัทธา ก๋างขาเลย ขึ้นเกิ่งขา เกิ่งขานะ ก็สบงจีวรเปียะเลย เข้าไปในพื้นที่ตะวานี้ ซึ่งคนเฒ่าคนแก่บ่สามารถจะสัญจรได้ ถนนตี้จะเข้าไปตางวัดตางหมู่บ้านบ้านจูดนี่น้ำไหลออกมาลั่งๆ เลยศรัทธา ต้องใจ๊เรือในก๋านสัญจรเดินเข้าเดินออก แล้วก็น้ำเข้าทะลักเข้าไปในบ้านของปี้น้องประชาชนบ้านจูดนี่เกือบจะทุกหลังคาเฮือน เกือบจะทุกหลังคาเฮือน เพราะว่าเป๋นพื้นที่ตี้มันมี เป๋นทางน้ำ ทางน้ำผ่าน เอาเข้าไปก็หันความเดือดร้อน ก็อันวันก่อนตะวาเมื่อแลงเอากับข้าวไป แต่บ่เถิงบ้านจูดสักกำ ไปเถิงบ้านม้า บ้านม้ากลาง บ้านม้ากลาง ม้าใต้เนาะ บ้านม้าเหนือ บ้านม้าใต้ บ้านม้ากลางมีสามหมู่บ้าน จะไปฮู้สึกว่าจะไปตี้บ้านม้าเหนือ อาหารก็หมดตี้หั้น มาบ้านจูดก็มามือเปล่า บ่ได้เอาหยังมาฝากเปิ้นเลยศรัทธา มีวันนี้เนาะ ก็เลยตั้งใจ๋ว่าจะเข้าไปจ้วยเหลือปี้น้องตี้บ้านจูด เนื่องจากว่าบ้านจูดนี้เป๋นหมู่บ้านตี้มีสะพานบุญ คือโยมแม่บัวคลี่ทะโพ แล้วก็โยมแม่หลายๆ คนตี้อยู่ในพื้นที่เนี่ย ได้ฮ่วมบุญฮอมบุญทำกิจกรรมกับอาตมามาโดยตลอดศรัทธา บ่ว่ามีกิจกรรมตี้ไหน แม้กระทั่งตี้ไปจ้วยเหลือน้ำท่วม จังหวัดเชียงรายสองสามรอบ ตี้แม่อายแหมรอบนึ่ง แล้วก็ตี้เมืองน่านแหมรอบนึ่ง ทุกรอบตี้อาตมาลงพื้นที่ไป บ่มีครั้งใดตี้ปี้น้องบ้านจูดเปิ้นบ่ฮอมไป แม้กระทั่งไปตี้แม่สายตี้ผ่านมา เอาไม้กวาดก็ไปเอาตี้บ้านจูดอะศรัทธา นะ เอาไปเอามา ไปวันเดียวศรัทธา ไปตี้แม่สายวันเดียวปิ๊กมา เออ บ้านจูดประสบปัญหาน้ำท่วมเหียแล้ว น้ำท่วมบ้านท่วมจอง บ่น่าเจื้อว่าจะเกิดความเสียหายขนาดนี้ศรัทธา ความเสียหายตี้เกิดขึ้นนี้ในรอบ คนเฒ่าคนแก่อายุ 80 ปี๋ก็ยังบ่เกยหันนะ จะรอบ 100 ปี๋หรือว่ารอบกี่ร้อยปี๋ก็บ่ฮู้ แต่ว่าตี้ผ่านมาบ่เกย ตี้เปิ้นจ๋ำความกั๋นได้ เปิ้นว่าบ่เกยเกิดเหตุก๋ารณ์อย่างนี้ บ้านจูดนี่ยังว่าน้อย เปิ้นบอก ตี้หนักขนาดตี้รถผ่านบ่ได้เลยนั้นก็คือบ้านจ๋ำนะ ก็เลยว่าวันพูกเมื่อเจ๊าเนาะ ตะวา กึ๊ดตะวาวันพูกเมื่อเจ๊าจะไปบ้านจูด จะไปบ้านจ๋ำ จะไปโป่งใต้ โป่งเหนือ โป่งใต้ ไปแถวพื้นที่ใก้ๆ นั้น ก็กึ๊ดในใจ๋แล้ว แล้วก็อีกจุดนึ่งตี้ยังต้องลงไปหาไปจ้วยเหลือเปิ้นก็คือจุดอันบ้านห้วยเรียน บ้านห้วยเรียน บ้านโป่งป่าทราย แล้วก็บ้านแม่ต๋าน้อย เพราะในพื้นที่นั้นนี่มีคนเสียชีวิตตวย แล้วก็ตี้ตังเข้าไปตังในแม่ต๋าน้อยกับโป่งป่า บ้านปางโป่งปางทรายนี้รถเข้าไปบ่ได้ศรัทธา ต้องเอาของไปส่งตี้อันตังนอก ก๋านสัญจรไปมาลำบาก คนตางในจะออกก็บ่ยาก คนตางนอกจะเข้าก็ยาก อาตมาภาพก็เลยอู้กับทีมงานว่าวันพรุ่งนี้เฮาจะไปสองจุด ก็คือวันนี้แหละ จะไปสามจุด จุดแรกก็คือห้วยเรียน บ้านแม่ต๋าน้อย บ้านโป่งป่าซาย จุดตี้สองไปบ้านโป่งใต้ โป่งเหนือ โป่งใต้ และจุดตี้สามจูดทุ่ง แล้วก็จูดหลวง แล้วก็ไปบ้านจ๋ำนะ ศรัทธา กึ๊ดสี่จุดเนาะ สำหรับตี้กึ๊ดไว้ตั้งใจ๋ไว้ ก็ได้ต๋อนตะวาก็ได้วางแผนกับทีมงาน แต่เนื่องจากว่าทีมงานตี้จ้วยกับอาตมาจิตอาสาส่วนใหญ่ก็เป๋นคนเฒ่าคนแก่ แม่อุ๊ยแม่ยาย อู้กั๋นว่า เอ๊ะ วันพูกนี้เฮาจะไปอันสามสี่ตี้นี่ เฮาจะทำกับข้าวสักเต้าใดเนาะ เปิ้นก็ว่าเอาข้าวห่อสักอัน จุดละ 100 ปอก่ออาจ๋ารย์ เออ จุดละ 100 ก็ถ้าจะปอ เพราะว่าบ่ใจ้มีก้าเฮา คนอื่นเปิ้นก็ไปกั๋น ถ้าเฮากึ๊ดว่าเฮาจะต้องไปดูแลทั้งหมู่บ้าน มันก็คงบ่ใจ้ เอาอย่างอี้ก็แล้วกั๋น เอาเป๋น 300 นะ ตัดสินใจ๋ว่า 300 จุดละ 100 จุดละ 100 กึ๊ดว่าคนอื่นเปิ้นก็ตึงเอาไปตวยอี้น่ะเนาะ ก็เอาไปชุดตี้ละ 100 ตี้ละ 100 ก็ได้วางแผนกั๋นว่า หม่าข้าว ทีแรกว่าจะไปซื้อข้าวบ่ ซื้อกิโล กี่กิโล อย่างใดอย่างใด คนตี้ทำงานตวยกั๋นเปิ้นก็ว่า อันข้าวเฮาก็มีนี่นะ มาหม่ามานึ่งเอาบ่ นึ่งกี่โมงมันจะตัน เปิ้นก็ว่า โอ้ ตี 4 ตี 5 ก็ตันก่ะ อี้ล่ะ ต้านตุ๊ปี้ตะวันว่า โอ้ ถ้าตี 4 ตี 5 จะไปตันหยัง ต้องสักตี 2 ตี 3 ก่ะ อี้ล่ะ หมู่นั้นก็ โอ้ ตี 2 ตี 3 ถ้าบ่ไหว วันนี้หมดแฮงแล้ว อี้ล่ะ ไปอัน เปิ้นไปจ้วยเฮาแจกของ เปิ้นไปเข้าพื้นตี้ตวยเฮาตวยน่ะ หมู่ตี้จะจ้วยทำกับข้าว ก็เลยว่าบ่เป๋นหยัง เอามาสักตี 4 เนาะ ได้ก่อ ได้ว่ะ ถ้าตี 4 ก็ไปซื้อหมูซื้อหยังมาทอดตวย แล้วก็อาตมากับตุ๊ปี้ตะวัน กับโยมแม่หอมนะ บ้านสันติภาพ แม่หอมเถินบุรี จะดูแลเรื่องข้าว จะนึ่งข้าว จะทำอะหยังลอ แล้วหมู่เฮาก็ตี 4 ตี 4 ปายก็มาทำ มาทอดจิ๊น ทอดหยังเนาะ จิ๊นหมู ตั้งใจ๋เอาจิ๊นหมูมาทอด ก็มอบหมายกั๋นแล้ว ก็ทำกั๋นต๋ามนั้น อาตมาตื่นเจ๊ามาตี 3 เนาะ โอ้ ตุ๊ปี้ตะวันตื่นก่อนละ แสดงว่าสักตี 2 เกิ่งตุ๊ปี้ตะวันตื่น เปิ้นก็มานึ่งอัน มาดังไฟนึ่งข้าว ดังไฟ ดังเต๋าถ่านตวย แล้วก็เต๋าแก๊สตวย สามเต๋า ศรัทธา นึ่งข้าวเนาะ นึ่งข้าว นึ่งข้าว นึ่งถอก นึ่งถอก แล้วก็เอาใส่ผ้าใส่กระติกไว้ รอศรัทธาญาติโยมจะมา เอ๊ะ ตี 4 ก็ดับปิ้ง ก็เลยโทรไปหาญาติโยม ตื่นกั๋นแล้วยัง วะ ก่ำลังตื่น ขจายบ่ตันแล้ว อี้เนาะ ฮ้องโยม โยมน้องติ๊ก โยมป้าแก้วเขา ขจายมาก่ะ โอ้ จะไปตันอย่างอี้ บ่ตันเนาะ ขจาย แล้วอย่างใด เดี๋ยวนี้ ตื่นกั๋นแล้ว อาจ๋ารย์จะไปแล้ววะ มาเขาก็สดไปซื้อจิ๊น กว่าจะมาเถิงวัดประมาณตี 5 ปาย ศรัทธา โอ้ เฮาจะว่าได้ก็บ่จ่างว่าเนาะ เปิ้นบ่ใจ้ลูกจ้างเฮาน่ะ เปิ้นมาจ้วย เต๋มใจ๋จ้วยน่ะ จะว่าอย่างนักเดี๋ยวก็จะงอนกั๋น ว่าก็เลย เออ เอา ก็ลุ้นในใจ๋ว่าขอหื้อทำกับข้าว ทอดจิ๊นเยียะหยังหื้อเร็วๆ หื้อมันตัน สัก 7 โมง 7 โมงเกิ่งอี้นะ เอา ขอหื้อมันเสร็จ เอาไปเอามา 7 โมง 7 โมงเกิ่งยังบ่ได้เกิ่งเตื้อ ศรัทธา ข้าวก็ยังใส่ห่อได้บ่นัก อาหารก็ใส่ห่อได้บ่เต้าใด ก็เลยว่าเอาอย่างอี้ เอาชุดแรกไปก่อน บ่เอาไปพร้อมกั๋นละ ชุดแรกไปก่อนเลย ชุดนี้ได้ละ บ่าเดี่ยวนี้มัน 8 โมง 8 โมงป๋ายแล้ว ไป ก็หื้อชุดนึ่ง นำโดยคุณเดชา นิวันติ ออกไปต้อนฮับครูบาอาจ๋ารย์ตี้อันห้างฉัตร ศรัทธา ปาครูบาอาจ๋ารย์เดินทางไปยังบ้านห้วยเรียน บ้านโป่งป่าซาย แล้วก็แม่ตาลน้อย โอ้ ศรัทธา น้องเบิ้มก็ถ่ายอันกิจกรรมตี้ครูบาอาจ๋ารย์ลงพื้นตี้มาหื้อผ่อ โอ้ เป๋นนาบุญของปี้น้องห้วยเรียนเนาะ ครูบาอาจ๋ารย์ต้าน ผอ.คลื่นสีขาว พร้อมกับพระนักจัดรายก๋านคลื่นสีขาวจากตางเจียงใหม่ ปากั๋นเข้าไปในพื้นตี้บ้านห้วยเรียน แล้วก็ได้ไปสวดเนาะ ได้ไปสวดหื้อกับงานศพของโยมตี้เปิ้นเสียชีวิตตี้บ้านห้วยเรียนตวย เจริญปอนแม่ว่าใด เป๋นอย่างใด เป๋นอย่างใด เดี๋ยวมันเป๋นเพลงไปละ มันได้ยินละ เดี๋ยวจะหื้อถามนัดก่อน เฮาก่ำฮั้ว เฮาจัดอย่างอี้ เฮาบ่ฮั้ว เฮาบ่ได้ฟังตวย เฮาบ่ฮู้ เดี๋ยวเฮาต้องถามนัดว่ามันเป๋นอย่างใดเน่อ เจ้า ขอบคุณ ขอบคุณ มันเป๋นอย่างใดบ่ได้ยิน ขออภัยครับ เมื่อกี้เน็ตสถานีมีปัญหา เดี๋ยวก็มีปัญหาแหมแล้วนัด เอ้า ปี้แอมบ่ว่างผ่อหื้อนะ น้องนัดช่วย โอ้ ขับรถอยู่นะ น้องนัดเดินทางอยู่ศรัทธา เดินทางไปเจียงใหม่นะ อินดูนัดเหมือนกั๋นเนาะ เออ มันเน็ตสถานีบ่ดี เน็ตสถานีบ่ดี ลูก อันเน็ตสถานีบ่ดีแล้ว เพราะต๋อนนี้เปิ้นบ่ได้ยินเสียงแหมเมาะวะ หมู่ตี้ฟังตางอัน ผมเข้าไปผ่อครับ เออ เขาลองผ่อกั๋นมาลูก เดี๋ยวเน็ตสถานีบ่ดี อ่ะ รอกำเน่อ อ่ะ ก็หมู่เฮาก็อู้กั๋นไปเนาะ หมู่ตี้ฟังวิทยุ ถ้าบ่ดีมันเปิ้นตึงโทรวุ่นๆ อะนะ แม่สมใจ๋ปีบ้านใหม่ก็โทรมา อ่ะ บัดแล้วเตื้อนา หื้อมันดีก่อนก่ะเนาะ เออ นี่ศรัทธามันก็เป๋นปัญหาอุปสรรค อย่างมันดีแล้วก็บ่ดีจ้ะ ฮะ ยังจะดีไหมอาจ๋ารย์ โอ้ แล้วตะกี้มันจั่งใดตี้บ่ดีอะ แม่แก้วกะ บ่ฮู้ อันนี้มันก้วยมันเป๋นหยังลูก อ่ะ แม่ศรีนวลบ้านฮ่องกอกดีก่อ ดังก่อ แม่ ดังจะดี โอ้ วิทยุแม่ยายแก้วบ่ดีแล้วน่ะ อ่ะ น้องนัด ขอโต้ษน้องนัดเน่อ วิทยุแม่ยายแก้วบ่ดีแล้วเบย เนาะ ดี มันของกอกดี โอเค ดีละ เอา ได้โทรมาเช็คกั๋น เจริญปอนแม่ โยมแม่ ดีละ เจ้า แม่โอนตังค์เข้าไปหื้อตะวาแล้วเน่อ พระอาจ๋ารย์เจ้า โอ้ จ้วยน้ำท่วมเนาะ เจ้า จ้วยน้ำท่วม เดี๋ยวนี้เปิ้นจะเปิด เปิ้นปล่อยน้ำน่ะนะ พระอาจ๋ารย์ เออ นะ เดี๋ยวจะก่ำลังจะบอกศรัทธานี่ว่า เออ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ เออ เดี๋ยวจะกลับไปเถิงลำปางก็จะไปเตียวผ่อน้ำก่อนนะแม่ เจ้า เจ้า โอ้ เต็มเปี่ยมเลยค่ะ เต็มเปี่ยมเลย โอ้ เอาละ เจ้า เอาละ ปล่อยละนี่ เออ นั่น เจ้า น่ะ เจ้า เจ้า อันเนี้ยแม่ก็หอมวัดเสด็จไปแหม โอ้ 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 เจ้า เจ้า อี่แม่ก็ระวังตั๋วเน่อ อี่แม่ วันนี้ก็ระมัดระวังเน่อ เจ้า เจ้า จ้า แม่ก็กั๋วเหมือนกั๋น เดี๋ยวนี้เจ้าแม่ก็ขึ้นมาสามสี่ขั้นไดละ ดู โอ้ นะ เอา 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 เออ แล้วเปิ้นก็จะปล่อยแหมนะท่าน เออ โอ้ นั่นน่ะ แม่ระมัดระวังแต๊ โอ้ เจ้า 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 เดี๋ยวเฮาจะลงไปหาแม่เจ้า อ่ะ เอา เจริญปอนแม่จันแก้ว อินทจักร อี่แม่ได้ของก่อเจ้า บ่ได้เจ้า ไปเถิงละ เจ้า ความอ้อ เอ่อ วันพูกจะเข้าไปหาแม่ แม่ วันพูกเฮาจะเข้าไปหาเน่อ จะโทรหา เจ้า เจ้า โอเค โอ้ เจ้า ความอรไทยเลย แต่ว่าบ้านยังเฮียนแป๋ เออ นะ เฮาวันนี้ลงบ่ทั่วบ่เถิงบ้านแม่ถนอม ก่ำได้ไปหาตำเดียวแม่ แต่เจ้าหื้อคนอื่นเข้าไปแล้วเปิ้นไปเถิงบ้านแม่ถนอมครับ อ๋อ เจ้า เจ้า แบ่งเป๋นสี่ชุดวันนี้ ความอรไทยกั๋นหมดเหรอ เออ เจ้า อ่ะ อรไทย เดี๋ยววันพูกจะไปหาอรไทยเน่อ เจ้า เจ้า วันพูกจะไปหาแม่ เจ้า เอา แม่ว่าใด เจ้า ตี้มันเข้ายังชัดเจนดีเหรอท่าน เออ นะ อันแสดงว่าอันตะกี้ของโยมแม่ย่า แม่ย่าแก้วมันของเปิ้นวิทยุบ่ดี เจ้า ตี้มันก็ชัดเจนดีนั่น สาธุ ขอบคุณอี่แม่ ขอบคุณอันปี้น้อง แต่เจ้าอี่แม่ก็ไปเนาะ เจ้า ไปกับแม่ ไปกับแม่ เออ ขอบคุณแม่ อี่แม่ ทีมงานของแม่บัวเย็น แม่บานเย็น ไปจ้วยกั๋นแต่เจ้าบรรจุด โอ้ ถ้าบ่มีข้าวอี่แม่ยุ่งเลย เออ เปิ้นบ่ได้กิ๋นข้าวกั๋นจัดนักอ่ะ เนาะ ขอบคุณเน่อแม่เน่อ เจ้า ท่านมหาอยู่ไหนเจ้า บ่าเดี่ยวอยู่บ้านวัดแพะใต้วังเหนือพี้นี่แม่ เอาข้าวมาส่งเปิ้น เจ้า เจ้า สาธุเจ้า เจ้า สาธุแม่ เออ เอ้า ศรัทธา ก็ขอบคุณนะ วันนี้เอาจะสรุปวันนี้เหียกำ หื้อมันแล้วก่อนเนาะ แล้วเดี๋ยวก็โทรมาอู้กั๋น วันนี้หลังจากอันได้ลงพื้นที่เนาะ ได้เยียะกิ๋นเยียะครบเรียบร้อยก็ออกกระจายกั๋นไป สายนึ่งไปตี้บ้านห้วยเลียน บ้านปงป่าทราย แล้วก็บ้านแม่ต๋าน้อย ไปโดยไอ้เบิ้มกับทีมงานครูบาอาจ๋ารย์เปิ้นลงพื้นที่ไปในพื้นที่ตี้มีคนเสียชีวิต ครูบาอาจ๋ารย์ก็ไปสวดหื้อตวย แล้วก็ถวาย มอบปัจจัยหื้อตังเจ้าภาพตวย เปิ้นเอาศพไว้ตี้วัดห้วยเรียนเนาะ แล้วเสร็จจากนั้นนะ ของครูบาอาจ๋ารย์เปิ้นก็เดินทางมาสมทบกับอาตมาภาพ ซึ่งอาตมาภาพนั้นได้เดินทางไปตี้บ้านจูด แล้วก็มีโยมแม่น้อย อินยาศรี นำทีมงานไปตี้บ้านโป่งใต้ ไปหาแม่บัวเรียว ชัยอุด ไปตี้บ้านโป่งใต้ พร้อมกับทีมงานของวัดฝายหิน เอาข้าวเอาน้ำไปจ้วยตี้บ้านโป่งใต้ ก็บ่ฮู้จะเถิงไหน บ่เถิงไหนอย่างใด แต่ก็คงจ้วยได้พอสมควรส่วนนึ่งเนาะ ประมาณ 100 กว่าห่อ ส่วนของอาตมานั้นต้องแวะซื้อเอาศรัทธา เพราะว่าสองกัณฑ์นั้นเอาไปหมด ข้าวตี้ทำไว้ตี้ว่า 300 ปอนั้นบ่ปอ อาตมาก็เลยเดินทางไปซื้อเอาตี้อันตลาดพระบาท หื้อโยมแม่หอม แล้วก็โยมน้องติ๊ก แล้วก็ญาติโยมตี้เดินทางไปตวยกั๋นไปซื้อตี้ตลาดพระบาท ส่วนอาตมาไปซื้อเอาตี้อันตลาดบ้านฟ่อน หื้อน้องสาว โยมน้องสมจิต อินทรวิจิตร หื้อซื้อหื้อตี้ปุ้นนะ ก็ได้อาหารไปพอสมควรเนาะ ไปประมาณ 100 กว่ากล่อง เอาไปจ้วยก่อน ก็ได้เดินทาง ได้แวะฮับโยมน้องแอนเนาะ โยมน้องแอนนี่ก็เป๋นญาติธรรมตี้ได้ร่วมบุญตวยกั๋นต๋อนตี้อาตมาไปจ้วยเหลืออันเจียงฮายเนาะ เปิ้นก็ได้ร่วมบุญร่วมกุศลไปกับอาตมา แล้วก็เลยฮู้จักกั๋น วันนี้เปิ้นก็จะ เปิ้นไปจ้วยแจกตี้บ้านจูดตวย ก็ปากั๋นไป อาตมาไปเถิงบ้านจูดก็มีก๋านติดต่ออยากจากโยมน้องสมจิต อินทรวิจิตร ว่าตุ๊ปี้กะเดี่ยวมาฮับเอาของตี้บ้านน้องจิมเน่ออี้นะ เปิ้นได้ผัดหมี่ผัดหยังตี้บ้านฟ่อนตวย แล้วก็โยมแม่บัวเย็น จันทบ ก็โทรมาบอกว่าอันของโยมแม่ 100 นึ่งเสร็จแล้ว ต้านอาจ๋ารย์เอารถมาได้ก็บอกว่า โอ้ อี่แม่ ถ้าต๋อนนี้ตุ๊บ่มีใผจะขับรถกลับย้อนไปหาอี่แม่ แม่หารถมาได้ก่อ อี่แม่เปิ้นก็จัดก๋านเซาะหารถปากั๋นมา ปี้น้องบ้านศรีหมวดเก๊าเนาะ มากั๋นจัดนักจัดหลาย จากนั้นก็มีคนโทรมาจากทุ่งหัวช้าง บ้านโทกหัวช้าง น้องแปงร่ำ น้องกะหล่ำของอาตมานี่ อยู่โทกหัวช้างก็โทรมาบอกว่า อันตุ๊ลุงมีร้านก๋วยเตี๋ยวน้ำนึ่ง เปิ้นรวบรวมกั๋นจ้วยกั๋นทำก๋วยเตี๋ยวมาหื้อตุ๊ลุงนำไปจ้วยเหลือผู้ประสบภัยน้ำท่วมตี้บ้านปง บ้านจูด บ้านจูด บ้านจ๋ำ จ๋ำนวน 100 ห่อ 100 ถ้วย โอ้ ก็บอกว่าดีแล้วเนาะ ก็เลยบอกว่าหื้อเอามาส่งตี้วัด เปิ้นเอามาส่งตี้วัดบรรพต แล้วก็มีญาติโยม โยมแม่ไหม โยมลุงแสงแม่ไหม ซึ่งเป๋นช่างอยู่ตวยอาตมา ก็ได้เอาของมาส่งหื้อเนาะ ก็เอาไปแจกลงในพื้นตี้ ไปแจกตี้บ้านจ๋ำศรัทธา หลังจากแจกของตี้บ้านจูดแล้วเนาะ ครูบาอาจ๋ารย์ก็ปากั๋นมาตี้อันบ้านจ๋ำศรัทธา มาเถิงวัดบ้านจ๋ำ โอ้ น้ำมันสูง เข้าได้ก้ำได้ก้า จะเข้าไป พอดีว่าเข้าไปก็ปรากฏว่ายังเข้าได้อยู่ นั้นน้ำก็เข้าไปในวัดน้ำก็บ่สูง แต่มันสูงตรงประตู๋จะเข้าวัดอะ ปากตางเข้าวัดน้ำสูงเลยศรัทธา สูงคือท่วมล้อรถอะ มิดล้อรถ ถ้าใผบ่ดุแต๊ๆ ก็ขับไปบ่ได้ รถเก๋งนี่ผ่านบ่ได้เลย เข้าไปในวัดแล้ว โอ้ บ่ฮู้จะเอาของไปตั้งไปวางตี้ไหน เพราะว่าตี้ศาลา ศาลาบำเพ็ญบุญของวัดนี่ ขี้เปอะขี้โคลนเต็มไปหมดศรัทธา ก็ไปก็หันอันหลวงป้อเจ้าอาวาสอยู่หั้น ก็เลยไปหาเปิ้นบอกว่า ขออันเอาของมาลงตี้นี่ได้ โอ้ เปิ้นบอกว่าได้ ได้ เปิ้นก็บอกว่าเอาวางตี้โต๊ะได้นะ ก็ปากั๋นขนของลง เอาวางตี้โต๊ะ แล้วก็พอดีครูบาอาจ๋ารย์เถิงเวลาเพลแล้ว ก็ได้จัดโต๊ะจัดหยังหื้อครูบาอาจ๋ารย์เพลตี้หั้น แต่ว่าโต๊ะตี้จะจัดมันบ่มีตี้จัดศรัทธา มีขี้เปอะเต็มศาลาไปหมดอะ ศาลานี่ก็กว้างพอสมควร แต่เต็มไปด้วยขี้เปอะขี้โคลน ขี้เปอะตี้แหลวเดินบ่ดีนี่ก็ต้าวล้มเลย มื่น ก็ปากั๋นกวาดกั๋นนี่ กวาดไปกวาดมา เออ มันก็เข้าท่านี่นะ มันสะอาด แล้วก็ตั้งโต๊ะตั้งหยังฉัน พอฉันข้าวเสร็จแล้ว ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนี่เปิ้นบ่ฉันตวยศรัทธา เปิ้นอันกวาดม่วนอย่างใดบ่ฮู้นะ ก็กวาดไปกวาดมา ล้างไปล้างมา โอ้ ฉันข้าวเสร็จแล้วก็ปากั๋นเยียะศรัทธา ตึงศรัทธา ตึงตุ๊เจ้าตี้เข้าไปเอาของไปไว้นะ ไปลู่ล้างศาลาหื้อเปิ้น อันความจริงหลวงป้อเปิ้นติดต่อไปตี้เทศบาล แต่เทศบาลนี้ ต้องลงพื้นตี้ไปจ้วยเหลือจาวบ้านอยู่ บ่มีรถมาจ้วยตี้วัดเตื้อ แล้วก็วัดน้ำยังบ่แห้งเตื้อ แต่ต๋อนนั้นตี้ศาลานี้อันขี้เป๊อะมันเริ่มแข็งแล้ว จ๋ำเป๋นจะต้องล้างต๋อนนั้นแหละอี้นะ ก็เลยปากั๋นล้างศรัทธา โต้ ล้างกั๋นเป๋น 2 ชั่วโมงก่ะ กว่าจะเสร็จนะ ตั้งแต่เที่ยงมาจ๋นเถิงบ่าย 2 โมงลูก เที่ยง บ่ายโมง บ่าย 2 อะ 2 ชั่วโมง จ้วยกั๋นล้าง คนประมาณ 20 กว่าคนตี้ไปตวยกั๋นเนาะ ตึงทีมอะ ตึงทีมมาจากเจียงใหม่ตวย ตึงของอาตมาตวย จ้วยกั๋นล้างจ๋นศาลาหลวงพ่อไหม้เอี่ยมเลย ขี้เป๊อะขี้ตมหายไปหมด ก็ทำหื้อหลวงป้อยิ้มได้เลยนะ หลวงป้อเจ้าอาวาสยิ้มได้ ก็จัดโต๊ะจัดหยังหื้อเปิ้น เยียะว่ากองล้างศาลาเสร็จ เดี๋ยวคนนั้นเข้ามา คนนี้เข้ามาว่ะ เอาของมาบริจาคเนี่ยนะ เอาของมาลง โอ้ ถ้าเปิ้นไปหันต๋อนเฮาล้างอยู่เนาะ เปิ้นก็ลงบ่ได้ เปิ้นคงจะลำบากใจ๋ แต่ไปล้างหื้อเปิ้น อำนวยความสะดวกหื้อเปิ้น เป๋นตี้เสร็จสิ้นบริบูรณ์เรียบร้อย หลังจากเสร็จสิ้นแล้วเนาะ ก็ได้อู้จ๋ากั๋น ครูบาอาจ๋ารย์เปิ้นก็ว่าต๋อนนี้ตี้อัน ความจริงตี้ดอยหล่อก็น้ำก็ท่วมแล้วนะ ด้านสบอาวอี้ก่ะตี้ดอยหล่อ สันติสุขดอยหล่อนี่น้ำท่วมแล้ว แต่ครูบาอาจ๋ารย์เปิ้นก็บอกว่า ตี้ดอยหล่อเดี๋ยวเฮาค่อยว่ากั๋น แต่ต๋อนนี้ตี้หนักตี้สุดก็คืออันเวียงป่าเป้า เวียงป่าเป้าเฮาจะเยียะอย่างใดดี จะปากั๋นไปเมื่อใดดี ก็ได้นัดหมายกั๋นว่าวันตี้ 28 ศรัทธา สรุปแล้ว 28 นี้จะไปจ้วยปี้น้องตี้เวียงป่าเป้า อาตมาก็กึ๊ดว่า เอ๊ะ ถ้าอาตมาจะเอาของจากลำปางไปก็เหมือนกับว่าจะ อันหลายครั้งหลายคราวแล้วตี้ประกาศหื้อศรัทธาญาติโยมได้เอาของไปฮ่ายไปฮอมเนาะ ก็เลยว่า เอาอย่างอี้ดีกว่า ถ้าครูบาอาจ๋ารย์เปิ้นรวมปัจจัยกั๋นว่าจะเอาปัจจัยไปซื้ออันข้าว ซื้อมาม่า ซื้อป๋ากระป๋อง ทำเป๋นถุงยังชีพสัก 100 ชุด ว่าจะเอาไปลงในพื้นตี้ ประเมินราคากั๋นว่ามันจะเสี้ยงตังค์สักเต้าใด ซื้อข้าวเต้าใด มาม่าป๋ากระป๋องเต้าใด ก็ประมาณ 10,000 บาทเนาะ ครูบาอาจ๋ารย์เปิ้นมีปัจจัยอยู่ในมือตี้ศรัทธาญาติโยมฮอมมานั้นประมาณ 6,000 อาตมาก็เลยว่า อ่ะ เอาอย่างอี้ ผมเติมไปแหม 4,000 อาจ๋ารย์ รวมกั๋นเป๋น 10,000 ก็คงจะสัก 100 ชุดนี่ก็พอดี ถ้ามันบ่พอดีก็หมายความว่าอาจจะได้จากศรัทธาญาติโยมส่วนอื่นมาเติมแหม หรือว่าจะได้นักกว่านั้นก็แล้วแต่ แต่ในเบื้องต้นเอา 100 หนึ่งก่อน ก็ได้มีก๋านอู้จ๋ากั๋น ก็มอบปัจจัยหื้อศรัทธาญาติ อันครูบาอาจ๋ารย์ไปจัดก๋านเนาะ ปี้น้องลำปาง อาตมาก็ขอเป๋นสะพานบุญหื้อ ถ้าหากต้านอยากจะจ้วยปี้น้องตางเวียงป่าเป้าตวยอาตมา ตี้อาตมาฮอมไป 4,000 นั้น บ่เอาคนเดียวเนาะ ถ้าใผอยากจะฮอมตวยก็บอกกั๋นได้ แต่ต๋อนนี้ตี้ลำปางก็ประกาศไว้ต๋อนนี้เลยว่าหื้อระวัง เพราะต๋อนนี้น้ำขึ้นแล้ว น้ำเริ่มขึ้นอย่างตี้โยมแม่บอกตะกี้นะ ตี้สะพานพัฒนาเขลางเนาะ ตี้ข้ามไปตางท่าหมอโอนี่ ต๋อนนี้น้ำขึ้นแล้วนะ น้ำขึ้นมาตลิ่งแล้ว ตี้เจ้าแม่สุชาดาขึ้นเป๋น ตี้ศาลเจ้าแม่สุชาดาตี้บันไดขึ้นเนี่ย ขึ้นมาสองสามขั้นแล้วว่า แสดงว่าตางลุ่มไปก็น่าจะท่วมฝั่งกั๋นละ โดยเฉพาะตี้บ้านนั้น นาแก้วตะวันออก นาแก้วตะวันตก น้ำสูง น้ำก็เกินขั้นแล้วนะ ศรัทธา วิกฤต สายใต้นี้อันตรายแล้ว บ้านนาแสงน้ำก็ท่วมสูง ต๋อนนี้กึ๊ดว่าตลอดเส้นทางตี้น้ำแม่วางไหลล่องไปจากในตั๋วเมืองลำปางไปจ๋นเถิงตางสายใต้ปู๊น น้ำจะขึ้นสูงตลอดต่อเนื่อง แล้วก็อันตรายเนาะ โยมแม่เจ้า พระเจ้าเขาฮอมตังค์แม่มันเหลือนี่ 200 แล้วแม่จะฮอมป้อหัน 100 เป๋นสาม ไปฝากใผอะ เออ บ่ฝากจ้ะ บ่ฝากจ้ะ เอาไว้หั้นก่อนดีบ่ดี จะได้เยียะกิ๋นวันเดียวนี้ คืนนี้นี่ฟังเหตุก๋ารณ์นี่ เออ นี่บ้านญาติกั๋น บ้านหมอสมนี่ก็ว่าขึ้นมาตังหลังแล้วนะ นั่น เดี๋ยวคืนนี้ต้องฟังเหตุก๋ารณ์ดีบ่ดี แจ้มเจ้าต้องเอาไปซื้อกับข้าวนะ ไอ้แม่ไปส่งอะ เดี๋ยวฟังเหตุก๋ารณ์เนาะ เจ้า ถ้าว่าจะได้ก็บอก เออ ถ้าอย่างใดก็จะบอกหื้ออีแม่ว่า ถ้าอีแม่นี่น่าจะไปส่งต๋อนเมื่อต๋อน แต่ต๋อนเจ๊านี่เฮาจะไปเซาะซื้อเอาเนาะ ถ้าต๋อนนี่เฮาประกาศกั๋นตันอยู่ เดี๋ยวจะได้จะโทรหากั๋นเนาะ ฮอมกั๋นนะ แต่เจ๊านะ กาดของฮอมแม่ชุดอะ เอา ถ้าเปิ้นฮอมมาก็เขียนจื้อไว้เหีย แล้วก็จด แล้วก็เอาไว้ตี้อีแม่หั้นน่ะ เอาเป๋นฉุกเฉินว่า เฮาจ้วยตี้ลำปางหั้นก่อน เจ้า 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 เนาะ นะ แต่เจ้าเฮาก็บ่ได้จ้วยแม่สักบาท แต่ 100 ห่อนั้นเพียงเต้าใดอะ จ้วยกั๋นแล้วล่ะ ตังเขาฮอมมา คน 20 30 โอ้ เดี๋ยวบอกว่า ดี ซื้อข้าว จ้า ดี ข้าว ดี 3 กิโล ตังค์ โอ้ 300 เออ เออ เนาะ เจ้า ก็จ้วยกั๋น จ้วยกั๋นเนาะ อัน ถ้าใผ วันนี้เอาใผฟังรายก๋านอยู่ก็นึ่งข้าวนักกว่าปกติสักหน่อยก็ได้ วันพูกนี้มันตึงได้จ้วยกั๋น เฮาผ่อแล้วนี่นะแม่ เจ้า ดีบ่ดีจะไปนาแก้วตะวันออก บ้านนาแสงอย่างปู้นตวยนะ เออ บ้านนาแสงอย่างนั้นนะ ดูให้นะ เอาเป๋นว่า เอาเป๋นว่าใผจะฮ่ายฮอมกับอี่แม่บัวเย็น วันพูกอี่แม่จะทำแหมชุด เอาทำง่ายๆ นะ แม่จะมาเข้าไว้นะ เออ บอกกั๋นเลยเนาะ มาเข้า เจ้า เออ มาเข้ามา เจ้า อย่าง แม่เยียะผัดกะเพรา ยำหน่อไม้ แล้วมีก๋วยเตี๋ยว มีหยังแหม แล้ววันพูกก็จะหมูทอด เอามันง่ายนี่ เจ้า จะเอาง่ายๆ เอาง่ายๆ เพราะเปิ้นจะยากหยัง กิ๋นหื้อประทังชีวิตกั๋นน่ะ เนาะ เจ้า เออ ถ้าเน้นลำนี่ก็บ่ฮู้กลับอะ เออ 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 เนาะ เน้นว่า แม่ก็ได้กิ๋นของพระเจ้าอะหยังเนาะ พระมหาหยังก็ เดี๋ยวเขาไปนอนวัดเปิ้นนะ ไปนอนคือวันคืนนะ เจ้า เออ นะ เจ้า ครูบาอาจ๋ารย์ก็จะได้กิ๋นข้าวกั๋นทุกอิดเนาะแม่ เปิ้นซื้อตี้หน้าวัดบ้านจ๋ำมันนะ แต่หน้ากะ เปิ้นน่ะ เอาแจก เอาแจก กะกลับไปแจก ไปไหวหยัง เออ ไอ้ตัวนั้น เจ้า หิ้วข้างนี่แม่ หิ้วปีกนี่แม่ เข้าไปมันจะโล่ง เออ มื่นขนาดแม่ มื่นขนาด เอ้า โอเค เอา สาธุแม่นะ เตรียมตั๋วเลยเน่อแม่เน่อ วันพูก เจ้า ได้ปรุงอาหารแน่นอน เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า อ้าว เจริญปอน แม่ฟองเมืองมาล่า แม่ บ้านแม่เป๋นใดพ่อง อี่แม่เฮาฮับแล้วนะ เสียงบ่ได้ยินกะ เจ้า เจ้า เออ เจ้า ว่า อันนี้แม่โอนยอดตังค์ไปแล้วเน่อ โอ้ ดี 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 อ่ะ วันพูกจะเอาจ้วยต่อ 500 เน่อ เจ้าแม่ เจ้า เจ้า เออ มันแม่เก็บเงิน 200 แม่ 100 นางไหลน้อย อุ้ยยังคำ 100 ไปส่งหอมกั๋นนี่ก็เลยไป เออ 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 จดไว้ตี้อี่แม่ วันนี้เฮาบ่ตันประกาศของใผสักคนน่ะเน่อ เพราะว่านักล้ำ ว่าจะย้ายหรอก เออ ดีละ คนละก็ดี อันนี้เต๊อะ เนาะ เออ อาจ๋ารย์ฮับฮู้แล้วก็โอเคเนาะ สาธุแม่ เอา เดี๋ยวเฮาฮับสายอื่นก่อนเน่อ สาธุเจ้า เจ้าแม่ แม่กาบแก้ว ศรีอินทร์แก้ว วันพูกเยียะกิ๋นไว้พ่องละ วันจะหื้อเขาไปฮับเอา มีก่อ จะฟ้องแม่บัวเย็นเอา วันนี้มันมีทีมงาน เดี๋ยว เออ แม่ เออ เป๋นหยัง จะเอาตังค์หื้อแม่บัวเย็นไปเน่อ เออ ได้ เจ้า ได้ จะเอาหื้อเปื้อนนี่แม่ตี้ เปื้อนนี่แม่ตี้บ้านตี้วัดเก๊า ได้ ได้ เออ ทุกหมู่บ้าน ทุกหมู่บ้าน ถ้าสมมุติว่าอันทำแล้วบ่ฮู้จะเอาไปแจกอย่างใด บ่มีทีมงานนี่นะ เฮาจะฮับแจกหื้อ แต่ว่าทำแล้วก็โทรมาหาเอาเนาะ มันมีทีม ของอี่แม่บ่เป๋นหยัง เฮาบ่ว่า เฮาอู้เถิงบ้านอื่น เฮาเข้าใจ๋กั๋น เออ เออ สาธุ แล้วแต่อย่าบอกแม่บัวเย็นเนี่ย เออ ซื้อกิ๋นหยังซื้อเฮือเปิ้นได้เปิ้นละฝากหอมไป โอเค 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 จ้า กับเปื้อนอี่แม่นะ โทรหากั๋นตะกี้นี่อยู่บ้านนาแก้ว อ่ะ นะ จะเอาไปส่งหื้อเปิ้นตวย นาแก้วเนี่ยมันถูก เออ แม่เพ็ญยาวหาเน่อ ไปก็ส่งหื้อจิมเปื้อนอี่แม่ เจ้า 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 โอเค เอา ไปอี่แม่เมินหื้อเย็น คนอื่นจะบ่ได้โทร เอา เจริญพรแม่พิมพ์หนูใจ เออ ตะกี้ก็ไปละสองลำแล้วนะ ไปวัดประตูบ้านจ๋ำ อ๋อ ดีก่ะ ดีก่ะ เอา จ้วยกั๋นไปดีละเน่อแม่ แล้วถ้าวันพูกนี่จะนึ่งข้าวไปแล้ว เออ เออ ดี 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 ดีมาก ดีมาก นึ่งข้าวไปพู้นแล้วมันจะไปชอบกิ๋นเวลา เออ น้อง เที่ยงไปแล้วเนาะ น้องลักษณ์ไปตางใดนี่ ดับปิงหว่างเนี่ย ฮะ ตึงโทรหากำแล้วนี่ โทรไปเลยล่ะ โทรมาเลยน่ะ มันโคตรหยังนี่ โอ้โห แม่ว่า ฮะ โคตร ไปรถสองคัน โคตรจวนไปเจียงฮายกะ ฮะ เออ บอกน้องลักษณ์นะ จ๋ารย์บอกจวนไปแจกของ เออ โทรไปเลยอีก เออ นั่นน่ะ มันถ้าจะโคตรปาไปเจียงฮาย เอา สาธุนะแม่นะ เจ้า เจ้า วันพูกปะกั๋นพู้นน่ะ เจ้า อ่ะ เดี๋ยวปะกั๋นแหมเน่อ ไปเจียงใหม่เดี๋ยวอ่ะ เดี๋ยวต่อรายก๋านตางเจียงใหม่ ถ้าใผจะฟังต่อเน่อ ขอบอกกับปี้น้องหมู่เฮาเนาะ อ่ะ ทีมงานของอาตมาภาพตวยเน่อ ป้าแก้ว วันพูกนี้ก็เตรียมสแตนด์บายไว้เน่อ เตรียมสแตนด์บายไว้เนาะ เตรียมสแตนด์บายไว้ ป้าแก้ว วันพูกจะไปตางปู๊นน่ะ บ้านนาแสง นาแก้ว ตะวันออก เจริญปอนแม่จันดี เท้ามณี เจ้า แต่ว่าแม่ปะโทรหาลูกบ่ตัน ว่าจะหื้อออกแม่สัก 200 เออ ถ้ากว่าบ่ตัน วันนี้ก็ตัน เจ้า ออกแม่กิ๋นเด้อ เออ 200 เหมาะกะ เจ้า เขียนใส่ซองไว้เหียนะ นี่ก็ได้เหมาะ เออ นี่แหมว่า วันนั้นปันป๋ายก่อนติดเด้ ติดว่า เจ้า เออ เจ้า โอ้ แม่ อ้จันดีนี่ติดหนี้เก่งขนาด ติดหนี้บุญ เออ เอา จดไว้ 200 เนาะ แม่จันดี เจ้า แม่จันดี สาธุแม่ แม่เป็นเน้อ สาธุเจ้า สาธุ เจ้า แม่จันดี เท้ามณี บ้านท่าสี แม่จันดี แม่จันดี เท้ามณี 200 วันพูกเนาะ วันพรุ่งนี้ อาหารวันพรุ่งนี้ แล้วสำหรับปี้น้องลำปางเนาะ อยากจะจ้วยปี้น้องตางวันเหนือ วันนี้อาตมาตั้งใจ๋มาดูโฮงตานของท่านอาจ๋ารย์ ท่านพระครูปลัดเอกพล เอกพลตี้วัดอันนี้อัน ท่านพระครูปัญญาพนารักษ์เนาะ บ่าเดี่ยวนี้พระครูปัญญาพนารักษ์นะ จื้อเปิ้น เจริญปอนโยมแม่ อดีตผู้ประสบภัย ล่องมาได้เมื่อคืนนี้กะ เมื่อคืนนี้ล่องแม่ ล่องอันจากปู๊นมาจะไปตรวจน้ำอัน แม่วังเฮาไปเถิงปู๊นอะ ถ้าจะไล่ไปเถิงเกาะคาเถิงหยังปะ ถ้ามาบ้านหันเนี่ยจะเอาตังค์หอมเลย อี่แม่จะหอมเต้าใด เดี๋ยวเฮาจะจดไว้ก่อน หอม 500 เออ เฮาเก็บได้ก็ได้ บ้านอี่แม่ฮู้ตี๋ เอาสบาย แม่ศรีนวล เออ 500 เจ้าแม่ จะได้เอามาจ้วยอันกับข้าวกับป๋า ฮะ วันนี้กระเป๋าฉีกสองรอบแล้วอี่แม่ หมดเช็ด หมดเช็ดอะ ก็แม่มันได้ไปมัน เออ ได้เนาะ โอ้ อี่แม่ เฮาหอมอีกก็ดีกว่า หื้อเขาเนี่ยส่งหื้อมันอิด เฮาอายุนัก เฮาไปได้อะ เอา 80 ปลายแล้ว เออ นั่นนะ เออ โอ้ แค่ได้จ้วยอย่างอี้ก็เป๋นบุญนะ เขาบุญลูกบุญหลานแล้วอี่แม่ เจ้า สาธุแม่ แม่ศรีสุรินทวงศ์ โอ้ โยมแม่ ว่าได้พ่อง เจ้า ได้โทรหาพระอาจารย์ลืม เออ นั่นแหละ ลืมกั๋นแล้วก้า มันลืมเจ้า ฟังอยู่ล่ะ เจ้า ฟังว่าอยู่บ้านน้องสาว โอ้ เจ้า เออ เออ เจ้า ของอี่แม่นะ มีโอกาสเถิงก่อบ้านแม่ เถิงก้า มันตึงท่วมหมดเลยอะ เดี๋ยวนี้นะ นะ โอ้ อ๋อ มันจะปล่อย เออ เนี่ย ปล่อยนะ ตี้จะปล่อยมานี่ มันขึ้นเป๋นเมตรปู๊นอะ เฮาว่าเถิงหลายตี้เลยอะ เถิง เจ้า เออ เดี๋ยวนี้ต้องเตรียมอะ วันพูกกับข้าวนี่อย่างใดต้อง บ้านน้องสาวสิ เออ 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 เอา ปลอดภัยเนอะ ปลอดภัย ปลอดภัย สองชั้น เจ้า เจ้า เอาละ แม่ขอบคุณหลายๆ ช่วงนี้ดูแลตั๋วเอง บ่ต้องฟั่งหอมเตื้อเนอะ ดูแลตั๋วเอง ตั๋วเป๋นผู้ประสบภัยอยู่ บ่ค่อยสบาย โอ้ โอเค เดี๋ยวจะได้จะโทรหาแม่แหมใหม่ สาธุ จะได้อู้กั๋นยาวๆ นี่ อู้กั๋นในรายก๋านบ่ค่อยยาว เจริญพรแม่เพ็ญ ณ ลำพูน อาจารย์เจ้า มาหา เจ้า โอนตังค์ให้แล้วนะเจ้า แม่เพ็ญโอนมาแล้ว ก็จะโอนแหมรอบก็ได้ วันพูกก็เยียะแหมนะ เดี๋ยวเซาะสตังค์อยู่ ว่ายังไงก็บ่ได้ เออ นั่นนะ เจ้า ถ้ามีตังค์ก็เอาแฮงมาแหละ ฮะ มาจ้วยอะไร ไป ยัง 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 สาธุแม่ ขอบคุณเนอะ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า จวนใจ๋จะมาแต๊นะเนี่ย ยัง ยัง ยังนี่ เออ ใจ๋อาจิตอาสาเนาะ ท่านอาจารย์พระครูปลัดเอกพลเนี่ย บัญชีธนาคารเปิ้นนะ พระครูปัญญาพนารักษ์ จื้อแต๊เปิ้นเดี๋ยวนี้ แต่ว่าบัญชีธนาคารจื้อว่าพระปลัดเอกพล พระปลัดเอกพลเนาะ ธนาคารกรุงไทยเปิ้นทำอาหารจ้วยเหลือปี้น้องตางวังเหนือเนาะ ศรัทธา เลขตี้บัญชี 530 004 9719 530 004 9719 ศรัทธา ถ้าใผอยากจะได้เบอร์โทร อยากจะจ้วยปี้น้องวังเหนือ โทรหาอาตมาก็ได้ ถ้าจดบ่ตัน เจริญปอนแม่ เจ้า เจ้า ท่านมหา เจ้าแม่ แม่หอม 500 เนอะ อ๋อ เจ้า ได้ก่า ได้ก่า แม่เรือนคำ 500 เนาะ เจ้า คำตา ลูกสาว ลูกสาวเนอะ บ่ใจ้หลานเนอะ อ๋อ ลูกสาวกาคนนั้น อ๋อ เจ้า น้องแอมนะ น้องแอมนะ อ๋อ สาธุ บ่ใจ้หลานกา ไปอัน ไปบวช เออ ไปอันตานนั้นน่ะกา ลูกสาวเนาะ เออ โอ้ เจ้า บอกขอบคุณน้องแอม โอ้ ดี ดี ลูกสาวดีมาก เจ้า ขอบคุณตี้แม่จะได้ทำซื้ออาหารไปส่งเปิ้นวันพูกเนอะ เจ้า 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 ว่า เจ้า สาธุ สาธุ เอ้า ปั๋นกับแม่อัน ย่าปาวลี แม่ย่าเล็ก เจ้า วันศุกร์จะไปบ้านนาแก่งกะเจ้า ไปนาแก้วนาแสง แล้วก็ไล่ บ่าเดี่ยวนี้ฟังสถานก๋ารณ์คืนนี้แหมกำ กึ๊ดว่าหนักกว่าเดิมนะ ตางปู๊นมันสูงอยู่แล้วนี่ เจ้า เออ ขอ 500 เถอะ เออ มาแก้วนาแสง โอ้ เจ้า เจ้า แม่ศรีนวล นั่นจ้ะ แม่ เจ้า แม่หอม 500 เดี๋ยวแม่จะโอนไปหื้อในวันพูกไปล้านก่อนเน่อ เจ้า โยมแม่ได้เลย 500 อ่ะ อันนี้จะเป๋นกับข้าววันพูก แม่ วันพูกก็จะเอาลงพื้นตี้ครับ เจ้า สาธุ สาธุ ขอบคุณโยมแม่ เจ้า วันพูก เจ้า บิณฑบาตแล้วจะไปซื้อกับข้าวตี้อันกาดเม็กอะแม่ กับข้าวมีเยอะดี แล้วบ่าเดี่ยวนี้จะไปบิณฑบาตไหนเจ้า บิณฑบาตโทกหัวช้างแม่ อ๋อ เจ้า บิณฑบาตโทกหัวช้างแล้วก็จะไปกาดเม็กเน่อ เจ้า ไปกาดเม็กไปซื้อกับข้าว เจ้า ลงเข้าละเนาะ เจ้า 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 บ่าเดี่ยวต้องซื้อเอาแม่ ทำตันละวันพูกนี้ ต้องซื้อเอา เจ้า ตอนแรกแม่ก็บอก เขาบ่าเดี่ยวนี้นะ สั่งปิ้งปิ้งจานอย่างเนี้ย ใส่จะบ่ได้เรื่องละ มันเดี๋ยวเฮาจะไป แม่ก็เลยว่าเอาของจานดีกว่าเนาะ ใจ้ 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 ได้จ้วยทอดตู้ลงพื้นตี้หื้อแม่หันอยู่แล้วเนาะ แล้วก็ เจ้า แล้วก็อันนั้นโลอันหยังก็วันตี้ 28 เนาะ ตุ๊ลุงเนาะ หลวงปู่ เออ ไป แม่จะไปตวยก่อ ไปกับไอ้แม่ หลวงปู่ หลวงปู่จะถามหาหื้อก่อ นั่นน่ะ แม่ใค่ไปหาหลวงปู่ เออ ไป ไป เดี๋ยวจะปาไป เดี๋ยวจะปาไป เจ้า เจ้า สาธุเจ้า อ่ะ แม่บัวขี้ ว่าใดแม่ เจ้า ไหว้สาเจ้า ไหว้สา จ้า แม่ขอบคุณเด้อ ขอบคุณพระอาจ๋ารย์ทั้งหมดทุกองค์ ขอบคุณแก่ เจ้า ปี้น้องจาวบ้านและผู้ใหญ่บ้านโดย เจ้า อ่ะ เดี๋ยว เจ้า เดี๋ยวอันปะกั๋นตี้เจียงใหม่ เดี๋ยวขอบคุณแหมกำ ปะกั๋นตี้เจียงใหม่ เดี๋ยวออกรายก๋านต่ออยู่เน่อ เจ้า อ้าว สาธุแม่ เจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า อ้าว ศรัทธา เวลาหมด หมดเวลานะ ตี้ลำปางขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธา อ้าว จะเข้ารายก๋านต่อไปเจียงใหม่อยู่เน่อ เจียงใหม่ก็จะเป๋นรายก๋านของคลื่นสีขาวเนาะ จะไปตี้เจียงใหม่ต่อ ต๋อนนี้ศรัทธาญาติโยมตี้เข้ามา โอ้ หลายท่านหลายคน เข้ามาฮอมเพิ่มเติมแหมนี่ เออ แต่บ่ได้อ่านหื้อละเนาะ บ่ได้อ่านหื้อ บ่ได้อ่านหื้อ แต่เน่อ ขอสุมาอภัย แต่ก็ขอบคุณเป๋นอย่างสูง